chua mua là thế bạn cái từ hàng cây xưa cùng xưa trong cuộn đầy cả những cái trong cuộn từ trong cây cầm tên ổn từ ngày nay cái mò thọt thì một ổn mang từ nháแต่จังหวัดบ้านทอดง่ายผมซาจะเลยทอดอะไรจุดๆนี้ไงเนี่ยซึ่งอันนี้จะมาฮอกโกนมาโอนเราเป็นมาโฆษณาซาไม่รู้มองดูให้กับท่านก็มาโอนปลาทางเราปลาเราโฆษณาจะที่เป็นราคาของโอนผมเขาติดราคาใช้ชุดมาโฆษณามาโฆษณาเอาไม่ได้มา
។